จักบาทนะพี่น้องนะครับ ขอบคุณครับ นี่คือน้องอาอาย สกุณาพร เสียงดีแต่น้อยเนาะ อีหล่าเนาะ อะหยังก่อ เสียงดีแต่น้อยซะดอก เสียงดีแต่น้อย ใหญ่ขึ้นสิเสียงดีคืออยู่แต่น้อยๆ บ่ซะดอก ใหญ่ขึ้นก็ต้องเสียงดี เพราะตาน้อยร้องเพลงเป็นแล้ว เด้ เออ ก็คือน้องร้องเพลงเขา เอิ้นหยังว่าร้องเพลง หัดร้องเพลงเป็นตาน้อย อีหล่า อ้ายถามจักบาทนั่นแหละ ว้าย ลุงจ้า นี่ นี่ พ่อมึงบ่บอกบ่สอนบ่ จะได้มาเอิ้นกูลุงเขาเนี่ย อ้าย เอิ้นอ้าย ผู้ใดสิเอิ้นหยังก็ซ่าง เจ้าของต้องเอิ้นอ้าย เข้าใจปะ โอ้ย กูเครียดฮอดพ่อมันพูดได้บ่ แต่ลุงเฒ่าแล้วเด้จ้ะ ฮะ แต่ลุงเฒ่าแล้ว เฒ่า เฒ่าแต่หนา เด็กน้อยน่ะ เขาว่าจังใดก็ว่าจังซั่น เขาเห็นจังใด เด็กน้อยบ่เคยตั๋วค่ะ นี่ เด็กน้อยบ่เคยตั๋ว เอิ้นกูลุง ลุงจ้ะ ยายจ้ะ เอิ้น อันคือลุง ลุงอ้ายนี่ คือ เออ อ้ายลุงนี่ล่ะ เออ อยากถาม อ้ายพ่อมึงนะ อยากถามคืออีหล่ามาอยู่นี่นี่ เออ อีหล่ามาอยู่กับพ่อนกนี่ เออ อีหล่ามีความรู้สึกว่าดีใจบ่ ดีใจ ดีใจ นี่ จ้ะ ยามอีหล่าขอเงินพ่อนี่ พ่อให้ง่ายบ่ ให้ง่ายอยู่จ้ะ บัดอ้ายคือเบิกยากแท้ ยามพ่อพาไปเที่ยวนี่ อีหล่าอยากกินหยังนี่ พ่อจ่ายบ่ จ่ายจ้ะ บัดกูไปกูคือได้ออกก่อน โอ้ ดีติเนาะ มึงตั้งใจมาถาม อยากถาม โอ้ย อีหล่า บัดนี้อีหล่า คือเพิ่นถามว่าอีหล่ามาไลฟ์สดจั่งซี้ หาลางคนถามว่า อีหล่าบ่ไปโรงเรียนติ ผู้ใดเป็นบ้าไปโรงเรียน 2 ทุ่มก็ถามดู อีหล่าบอกเพิ่นได้ลูก ตอนนี้เรียนอยู่โรงเรียนใด เรียน ตอนนี้อีหล่าย้ายมาอยู่นี่ล่ะเด้อจ้า เออ โรงเรียนบ้านค้อดอนแคน เออ จ้า เพิ่นย้ายมาแล้ว เออ ย้ายมาอยู่โรงเรียนบ้านค้อดอนแคน เออ ก็เลยมาไลฟ์สดได้ คันสิเที่ยวไปรับไปส่งบักเหยินบ่ไหว เออ เพราะหยัง เพราะหยัง เหตุผล สะเมีย บักเหยินเที่ยวไปรับไปส่งมันก็บ่ได้ บ่แม่นแต่ขับรถบ่ไหว เออ ป้ายทะเบียนแม่ยายอ้อยก็ออกแล้ว ข้อยไปรับมือมา น้ำท่วม อีหล่า น้ำท่วมทาง อีหล่า อัน อาแม็กขับรถจั่งใดก่อ แม็กเอ้ย ขับรถแบบเมื่อย ๆ หนูอธิบายบ่ถืก หนูอธิบายบ่ถืก หนูวินบ่ลูก หนูวินบ่ หักสุดเทียเลย รอบหน้า รอบหน้าคันอีหล่าสิเมือบ้านอีหล่ามาบอกอ้าย เดี๋ยวอ้ายสิขับรถให้ไปส่ง โอ้ อ้ายอีกแล้ว ว่าอ้าย เออ ในบรรดารถอยู่ในนี่ นี่อ้ายขับได้เบิดซุรถ เออ ขับบ่ได้แต่รถดีอยู่ในครัวตอนนี้ อ้ายขับได้ ตอนนี้อีหล่าย้ายมาอยู่โรงเรียนบ้านค้อดอนแคนแล้ว เออ ครับ อีหล่าให้ถามจากใจจริงๆ เลยหลาย พ่อสิออกมาบ่ ต่อไป พ่อออกมานำบ่ บ่ออกมา บ่ออกติ บ่ออกจ้ะ โอ้ บ่ออก สบายใจแล้วกู เอ้า เป็นหยังคือว่าจั่งซั้น กูย้านออกมาร้องเพลงอีกทีนี้ เอ้า จะขึ้นมาคณะร้องเพลง เพลงแรกแล้วสิร้องเพลงไหน โอ้ แฟนจ๋า ปั๊บ ไปเรื่อยๆ ได้มัน โดนบ่ ไปเรื่อยๆ เออ โดนบ่ ตอนพิมพ์ลงในกลุ่มนี่ เออ เพลงนี้ปั๊บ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  ห้าเพลง เออ พอจะร้องจบปั๊บ อาจารย์ดนตรีร้องศูนย์เด้อ ร้องโอ้แฟนจ๋า พอโอ้แฟนจ๋าปั๊บ เออ ต่อแม่ฮ้างเลยว่ะ เออ เออ นอนม นอนมก่อน นอนมก่อน เออ นอนม เออ นมไม่นมเคยดูด เคยดูดปั๊บ เออ แม่ฮ้าง เออ แม่ฮ้างจะทิ้งจ้า เออ ออกจากแก๊สทิ้งจ้า นางแมวยั่วสวัสด เออ คันไม่ใช่เอกออกมาอีก เออ ห้าหกเจ็ดแปด เด้อดังเด้อ เด้อดังเด้อ บัดนี้แม่ฮ้างจบบัดนี้ ตลกออก มีคนเบิ่งเฮาบ่บัด บ่ นั่งคิดซีวีอยู่กู ปีนี้กูไปสืบทราบมาอีกแล้ว เออ กูไปสืบทราบมาแล้วว่า ว่า ฤดูกาลที่สิเปิดนี่ เออ เออ ให้ตลกออกรุ่นหัวหน้านก กูสิไปฟ้องนายกอยู่สภา ฟ้องไป ฟ้องมาหยัง ปีกายกูก็ไปฟ้องเทื่อนึงแล้ว เออ เออ ร้องว่าจันบึ้มบ้ำบึ้มบ้ำ คนเต็มหน้าฮ้าน พอคนเต็ม มาแล้ว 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 ว่าคนเต้นหลายๆ นี่แหม เออ แล้วตลกเล่นตอนบ่ เออ ผู้ใดสิเบิ่ง คันเจ้าไปเบิ่งหมอลำ เจ้าเต้นๆ อยู่นั่น เออ พระขึ้นมาเทศน์ เจ้าสิเบิ่งบ่เอา เดี๋ยวก็สิไปประสานงานอีกเทื่อนึง เออ อย่าว่า อย่าว่ากัน ฟ้องนายก อบต. อยู่ เออ โอ้ คุณแม่เจ้ามือไฮโลต้น สวัสดีครับ โอ้ย เพิ่นยกให้น้องดนพุ้นน่ะ เต้ มันยกให้ข่อยที่สุด ไม่เข้าใจ เออ พุ้นน่ะ ผิดครับ แม่ ผู้ใดมาบัดนี้ พี่น้องบ้านท่าสวรรค์ เอาคุณแม่ต้น แม่ โอ้ย อีแม่ให้อีกซะหน่อย ลูกหลาน เอา อัน คือว่าบ่มา สวัสดีครับ บอก คุณพ่อกับคุณแม่ บอกเด็กน้อยเนี่ยค่ะ ฮะ บอกเด็กน้อยปิดประตูไว้ เป็นหยัง ถ้าเก็บบัตรตอนออก พี่น้อง พี่น้องก็จะเป็นสิหลายๆ มื้อนี้แม่นบ่ แม่น เป็นสิหลายๆ มื้อนี้ ตั๋วลูกชาย ระวังลูกชายไห้อีกเด้อ ดีใจเด้อ ไปย่านแม่หมดแล้ว ไห้ก่อนเดี๋ยวนี้ ลูกร้องเพลงขึ้นน้ำตาพังเงา อีหล่า คือจังซี่ดอกลูก หมดแล้วล่ะแนวถาม เออ จะถามหนูเฮ็ดหยังจ้ะ เออ มื้อเว้นนี่ มื้อเว้นนี่แหม เออ เออ ไปบอกแม่ยายเอกแหม เป็นหยัง ข้อยนั่งอยู่ซื่อ มันข้อยก็หน้าบูดเนาะ เออ ไปบอกแม่ยายเอก บอกลุงแพ้ยิ้มให้หนูแหน่พะนะ นี่แหละแนวกูจะบ่ยิ้มใส่ เอิ้นกูลุงหนูก็ว่าจังซี่ คือบ่ยิ้มใส่ล่ะ เออ คันว่าบอกไอ้แพ้ยิ้มให้หนูนะ กูยิ้มจนแก้วแห้งก็ได้ อีหล่า บอกกับพี่ซื้อบัตร ซื้อบัตรเข้ากลุ่มมาให้กำลังใจอีหล่าแหน่เด้อจ้า ราคาบัตร 129 บาทจ้า นี่ อีหล่า คือเว้าเป็นแท้ บักหล่าเว้าก็ดู เว้าเป็นคือน้องบ่เอา ครับ เออ โอเคครับ ครับ น้องนนท์ก็เว้าจบแล้วเนาะพี่น้องเนาะ ครับ ท่านได้เว้า ฮะ ท่านได้เว้า จังได๋อยู่ในใจ เอา ครับแล้วแหม มันสื่อสารได้แล้วเนาะ เอาน้องนนท์ ฝากพี่น้องด้านหน้าเวที หรือว่าพี่น้องทางไลฟ์สดซื้อบัตรซอยกันนะครับ ครับ ผมก็ขอฝากพี่ฝากน้องนะครับ ผมซื้อบัตรจองตั๋วเข้ามานะครับ เข้ามา เบ้ย ชม ผ่านรถปั๊มบัตร นะครับ มึงหยามา บ่แม่น น้องสั่นอยู่ น้องต้องให้ย้ายไปอยู่ข้างๆ มึงสิมาเว้าขัดให้หยังเขา เว้ายากอยู่บ่ขาดอีกนี่ ซื้อบัตรจองตั๋วกันเข้ามาเลย บัตร 30 บาท จบ โอ้ย มึงเข้าท่าเลย บ่ น้องตื่นเต้นอยู่ น้องตื่นเต้นอยู่ เอาเว้าแหม บัตรละ 129 บาทแม่นบ่ครับผม เข้ามาให้กำลังใจบักหล่าหลายๆ นะครับ พี่น้องนะครับผม ขอบคุณ บักหล่า ครับ กำชับเพิ่นให้ลูกว่าอย่าให้เพิ่นเข้ามาหลาย เอาเปรียบเข้าไปสัตว์ ปันกันบ่ลงตัว หน่อยๆ ปันง่ายๆ นี่นะ เข้าหลายๆ ตัว หนี้ตูหลายยังหนี้ หนี้หลายไปหยัง มึงบ่เห็นธนาคารมาบางคอแรงติตูกู้อีกแล้วน่ะ ฮะ ตูกู้อีกแล้ว เอาแล้วเตรียมย้ายของแล้วกู ก็สิย้ายของ ย้ายตัวเขาจะยึดเฮียนอีปอบ จะไปอยู่ไสผู้บัตร บักฆ่าหัวเตนเรื่องกู้ ฮะ ตัวหัวเตนเรื่องกู้ บ่ทันอนุมัติติ บ่ เออ อนุมัติแล้ว อนุมัติแล้ว เอาเลย ได้เก็บเครื่องเดียวเท่านั้นตัว ก็เอามาเฮ็ดวงนี่ล่ะ ติ เออ เงินบ่พอ ทำให้ตู้ยืมบ่คัน คุณคิดที่จะยืมอีกเหรอ เอาอัน กำนันบอกหัวหน้าหนูไป เรื่องรถบัสหม่องข่อยหัวนะ หม่อง เฮ้ย กูจัดแล้ว กูจัดเรียบร้อยแล้ว ได้เป็นเงิน จัดยัง กูเอาหลังคาออกกับมันหัวแห้งของเขาอีก ออกแค่ไหนเอา เอาแล้วมันจะเดือด อุ้ย เออ เออ เอา นะครับ ก่อนที่จะเข้ากลุ่มปิดครับพี่น้องครับ เรามีละครให้คุณดูสองฉากนะครับ สองฉาก ให้พี่น้องเบิ่งสองฉาก แล้วกะจังคอย สองฉากเด้ออาจารย์เด้อ ค่ะ ได้ยินบ่มอด ได้ยินบ่มอด ให้มันจบสองฉากเลยจังไปเติม มีละครให้ดูสองฉากครับ เสียงวิหคเธียเตอร์ครั้งที่ 9 ในเรื่อง ในเรื่อง นักบุญใจบาปครับ นักบุญใจบาปนะครับ เป็นการกำกับโดยพี่อ๊อดบุญชลินของเรา คันเบิ่งไล่นี่แล้วเนี่ย คันม่วน ไล่หน้า เฮาสิเล่นอีกเรื่องใหม่เด้ เออ นักดนตรีขี้ยาหัวหน้าขี้เหล้าครับ เรื่องหน้าเฮาสิเล่น บ่ต้องซ้อมเลย ถนัดไผถนัดมัน ว่าหยัง อีหยังก่อ นักดนตรีขี้ยาหัวหน้าขี้เหล้า เฮาบ่ต้องซ้อม ตาย เล่นแบบถนัดไผถนัดมันเลย ก็สิมีฉากนี่เนาะ ฉากไหน ฉากข่อยขับมอเตอร์ไซค์นำดากรถ แม่มึงติผู้ใดพามา ขับรถมอเตอร์ไซค์นำกลรถบีเอ็ม ไปเฮ็ดอีหยังให้เขาเป็นห่วงเป็นใย เงินหายเงินขาด อย่าให้กูได้ตั้งศาลใส่มือ อ้าว เอา นะครับ จังใดกะฝากพี่น้องครับ กดลิงก์ข้างล่างนะครับ เข้าไปในกลุ่มปิดรอนะครับ สำหรับชมคอนเสิร์ต และก็เดอะมิวสิคัล ตอนที่ 3 4 5 6 ไป แม่นครับ นะครับ แต่ว่าตอนที่ 1 ตอนที่ 2